นะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ติสสะวา โพชฌังเข สัตตะ เทสะเย เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เกลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหา วุฏฐาสิ ฐานะโส เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจะวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธาโสตถิ ภะวันตุ เต ขอถวายพระพร ต้นไม้ตี้หื้อผลและร่มเงา นอกจากจะได้จื้อว่าเป๋นไม้ตี้มีประโยชน์แล้ว ก็ย่อมได้รับก๋านดูแล หื้อปุ๋ย พรวนดิน รดน้ำ ยิ่งๆ ขึ้นไปฉันใด อุบาสกอุบาสิกาญาติโยมต้านผู้ฟังตังหลาย คนตี้ฮู้จักในเรื่องก๋านกิ๋นก๋านตาน นอกจากจะได้จื้อว่าเป๋นคนตี้มีประโยชน์แล้ว ก็ย่อมได้รับก๋านยกย่องสรรเสริญ จากบุคคลทั่วๆ ไป จ้วยเหลือสนับสนุน จากคนตังหลายอีก ฉันใดก็ฉันนั้น กรมอุตุได้ประกาศบอกตักเตือนสติว่า ระยะนี้ฟ้าฝน ลมกาต้องระมัดระวัง มันเกิดขึ้นได้ทุกขณะ แต่ว่าตั้งแต่ตะวันวามาจ๋นเถิงปัจจุบันบ่าเดี่ยวนี้ บริเวณวัดหนองตองใก้เคียงทุกสารทิศ บ่มีใผมาแจ้งว่ามีฝนตกเลย ลมก็บ่ค่อยแฮง แต่ว่าฮ้อน ฮ้อน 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 ญาติโยมปบปะกั๋นตี้ไหนก็เปื้อนว่าฮ้อน หื้อฮ้อนก้าก๋ายก็เน่อโยมเน่อ จะไปหื้อฮ้อนใจ๋นะ ถ้าใจ๋ฮ้อนนี่โมโหเกิดขึ้นได้ ขาดสติก็เดี๋ยวจะเยียะจะทำอะหยัง มันยิ่งจะแย่เน่อ จะไปใจ๋ฮ้อนนะ จะไปใจ๋ฮ้อน นึกว่ามันหนาวก็เปาะ หื้อนึกเหียว่า ก็ผ่านมาจ๋นอายุปูนนี้ละ มันจะฮ้อนยิ่งกว่านี้ก็ป่อยมันลอ เถิงทนได้ อย่างเขาโฆษณา สีทนได้ ญาติโยมต้านผู้ฟังตังหลาย ทุกสิ่งทุกอย่างถ้าบ่ขาดสติเนี่ย สามารถทำตั๋วสบายสบายได้ อากาศฮ้อนใจ๋ฮ้อนขี้มิ่ง แต่เดี๋ยวก็จะเกิดเรื่องเกิดราว ใผมาอู้ ฮับมาตางหูเกิดเป๋นอารมณ์ ตี้เรียกว่าโขดเกลียด ก็สามารถระงับได้ เกิดเหตุได้ เสียเข้าเสียของได้ ทำร้ายคนอื่นได้ และในตี้สุดตั๋วเองต้องไปนั่งในคุกในตาราง เพราะใจ๋ร้อน ขาดสติ นี่ฝากไว้เนอะ ฝากไว้ วันนี้ญาติโยมตังหลาย ก็ต๋อนเจ๊า 8-9 โมงเนี่ย ได้นัดหมายเรื่องก๋านกระตำบุญ จากคุณโยมเสงล่าและโยมอ่อนอนง ได้ติดต่อมาหลายวันว่า หลวงลุง อี่แม่จะไปกระตำบุญตานหื้ออี่ป้อเขาเน่อ ปู่ย่าต๋ายายเน่อ วันนี้ หลวงลุงก็จะอยู่รอท่านะ แต่ว่าวันนี้ กิ๋นข้าวตอนแล้ว เวลาบ่ายโมง ก็จะได้ไปนั่งเป๋นอุปัชฌาย์ บวชสามเณรปิดภาคฤดูร้อนตี้วัดก๋ำแปงงาม ครั้งแรกว่ามี 22 คน แต่เดี๋ยวนี้มี 40 ป๋าย จะได้ทายาทสืบต่อพุทธศาสนาหลายสิบคน เสร็จจากวัดก๋ำแปงงามแล้วก็จะไปบวชตี้วัดขุนคงหลวง แล้วก็บวชแห่ลูกแก้วตวย ห้าคน วันนี้จะได้สร้างทายาทในก๋านเป๋นพระเป๋นเณร ไว้ในพุทธศาสนา ประมาณเกือบ 50 ต๋น 50 องค์ เอา ตุ๊เจ้ามีความสุข ญาติโยมดีใจ๋ตวยกั๋นเน่อ ประก๋านสำคัญแม่อรุณ ยายสงวน ลูกเต้าหลานเหลนทุกคน ตี้เป๋นเจ้าภาพ บวชเณรตี้บ่าสึก แล้วพรุ่งนี้ก็นัก อำเภอหางดงปี๋นี้บวชนัก พรุ่งนี้กิ๋นข้าวงาย 9 โมงจะไปบวชไปเป๊ก ตี้วัดสันทราย ตำบลหนองแก้ว 50 คน กิ๋นข้าวตอนก็จะไปบวชตี้ป่าตาด ป่าตาดหางดงนะ อีก 30 กว่าคน แล้วจะมาบวชตี้วัดศรีล้อม 28-29 คน วัดบ้านปง 40 กว่าคน ปี๋นี้รวมแล้วตี้จะบวชเป๋นทายาท 100 กว่า ตี้จะบ่าสึก ครึ่งต่อครึ่ง ก็ดีอกดีใจ๋ว่า เออ ปี๋นี้อำเภอหางดงจะได้เณรอยู่ วัดอยู่วากับครูบาอาจ๋ารย์แต่ละวัดอีกประมาณ 50 กว่าคนตวยกั๋น 50 กว่ารูปกว่าต๋น โยมตังหลายจ้วยกั๋นสร้างทายาทเน่อ ปี๋นี้ก็ยังมีในใจ๋อยู่นะ ได้ประชุมคณะสงฆ์อำเภอหางดง หน่วยงานราชการ บวชถวายเป๋นพระพรชัยมงคล แด่องค์พระบาทสมเด็จพระเจ้าอยู่หัว พระวชิรเกล้าเจ้าอยู่หัวรัชกาลตี้ 10 ตี้พระองค์ท่านมีพระชนมายุครบ 6 รอบ 72 พรรษา ก็กะไว้นะ ได้อู้กับหลายคนละ จะขอหมู่บ้านละนึ่งคนสองคนก็ได้ บวชสัก73 องค์ 73 คน บวชสัก10 วัน บวชเป๋นตุ๊เจ้า ถวายเป๋นพระพรชัยมงคล หื้อแก่พระองค์ท่าน ในฐานะตี้พระเจ้าแผ่นดินนั้น พระองค์ท่านนั้นได้มีพระทัยใส่ใจ๋ในศาสนคำสอน พระองค์ได้ปฏิบัติต๋ามศาสนคำสอนในตางพุทธศาสนา พระองค์ท่านทรงปกครองไพร่ฟ้าประชาราษฎร์ โดยทศพิธราชธรรม ฉะนั้นญาติโยมพระองค์นั้นยังมีคุณูปการต่อคณะสงฆ์ เฮาจะหันได้ว่าก๋านเลื่อนสมณศักดิ์ ตั้งสมณศักดิ์ ตั้งพระครูใหม่ก็ดี เจ้าคุณใหม่ก็ดี พระองค์ท่านลงพระนามเอง แต่ก่อนมีผู้สนองเช่นนายก นี่แสดงว่าพระเจ้าแผ่นดินเนี่ยญาติโยม ท่านมองถึงความสำคัญแก่พระสงฆ์ไทย และแก่พุทธศาสนา ได้บำเพ็ญทานบารมี ศีลบารมี มาด้วยดีตลอด ฉะนั้นญาติโยม นี่ยังเป๋นโครงก๋าน ยังบ่ได้เข้าสู่ตี้ประชุม ถ้าจะบวชก็จะบวชในเดือนกรกฎา ท่านตังหลาย ชีวิตของคนเฮานั้น จะมีความสุขได้ ต่อเมื่อเฮาเป๋นคนฮู้จักในเรื่องก๋านกิ๋นก๋านตาน เพราะก๋านหื้อตานนั้นน่ะ มันเป๋นก๋านก๋ำจัดความตระหนี่ขี้เหนียว คนเฮาถ้าตระหนี่บ่ฮู้จักกิ๋นบ่ฮู้จักตาน เรื่องอื่นบ่ต้องไปถามหา เรื่องศีลเรื่องธรรม จะปฏิบัติได้ยาก รักษาได้ยาก เพราะคนขี้จิขี้ตระหนี่นั้นน่ะ มันจะหุ้มหี่เอากิเลสไว้มาก จะทำอันใดมันก็กั๋วเสีย เข้าของปัจจัยสิ่งของเงินทอง ก็เลยบ่ทำ แต่คนจำพวกนี้มักสนับสนุนคนตี้ทำบาป ทำความชั่ว ผลของก๋านตี้เฮาได้บำเพ็งในก๋านหื้อตานนั้นญาติโยม เปรียบเสมือนไม้ผลตี้เฮาปลูกลงไป เฮาได้ใส่น้ำ รดน้ำ ใส่ปุ๋ย พรวนดิน ต้นไม้นั้นมันก็ใหญ่โตขึ้น ใหญ่โตขึ้น ตานก็เช่นเดียวกั๋น ทำไปต๋ามอัตภาพ ต๋ามฐานะ จากน้อยไปมันก็เปาะกั๋นหลายเตื้อ มันก็นัก ต้นไม้จากต้นน้อยๆ มันก็สูงขึ้น ใหญ่ขึ้น มีกิ่งก้าน มีร่ม มีเงา และต้นไม้นั้นก็มีประโยชน์จะนะ คนตี้ เปิ้นได้ตานมานัก โยมลองกึ๊ดดู อย่างตี้เฮาจะอู้กั๋นว่า โห เปิ้นหยังมารวยแต๊รวยว่า ออมเป๋นแสน ออมเป๋นล้านหมอ ออมเป๋นหมื่นหมอ เปิ้นหยังทำได้ เปิ้นหยังมีเงินนัก ก็ต้นไม้เหล่านั้นน่ะ เปิ้นเพาะมาตั้งแต่มันน้อยๆ ละ เปิ้นฝึกมาตั้งแต่เมื่อน้อยๆ หื้อตานมาแต่น้อยๆ หลายภพหลายชาติ ฉะนั้นญาติโยม โดยผลบุญต่างๆ เปิ้นสร้าง เปิ้นก็จึงทำนักได้ เพราะเปิ้นมีผลนัก ก็ยิ่งได้ผลนักยิ่งๆ ขึ้นไป เสียสละเงินเป๋นหมื่นเป๋นแสนเป๋นล้าน บางคนนี่มีเงินเป๋นหมู่กี่หมื่นล้าน แต่บ่สามารถจะเกิดประโยชน์หื้อแก่คนอื่นได้เหมือนต้นไม้ตี้บ่มีร่มมีเงา ฉะนั้นต้นไม้ตี้มันหื้อร่มหื้อเงาหื้อผลเนี่ย เจ้าของมันจะดูแล คือจาวบ้านจาวจอง จาวบ้านจาวเมืองจะสรรเสริญ จะยกย่อง จะหื้อก๋านสนับสนุนทุกสิ่งทุกอย่าง อย่างญาติโยมบางคนเป๋นสายบุญ ก็จะมีคนสนับสนุน อ่ะ ทำเลย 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 ข้าจะฮอมอย่างอั้นอย่างอี้สะปะ เพราะเปิ้นมองว่าคนนั้นเป๋นคนตี้มีจิตใจ๋งดงาม เป๋นคนตี้หื้อร่มหื้อเงาตวย ฉะนั้นญาติโยมต้านผู้ฟังตังหลาย คนตี้หื้อตานแล้ว มันก็เป๋นร่มเงาของคนอื่นได้ แล้วก็เป๋นประโยชน์ต่อสังคม ต่อคนอื่น ต่อโลกได้ ย่อม อยู่ตี้ไหนก็เกิดความเย็นตี้หั้น เกิดความสุขตี้หั้น อันนี้ขอฝากไว้กับญาติกับโยมเน่อ ลองนำไปกึ๊ดพิจารณาก็แล้วกั๋นนะ สร้างไปเต๊อะ บุญบ่เสียหลาย สร้างไปต๋ามอัตภาพ ต๋ามฐานะของตั๋วเอง สะสมไปเต๊อะเน่อโยม ทีละนิดทีละหน่อย ฝนตกลงมาทีละหยด เอากะละมัง เอาหม้อโอ่งไปตวง ตกบ่อยๆ เดี๋ยวก็เต็ม แล้วมันล้นโอ่งล้นกะละมังก็สามารถเผื่อแผ่ไปตี้ไหนก็ได้ ฉะนั้นสิ่งเหล่านี้ฝากกับญาติกับโยม อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่